ట్రాఫిక్ వాళ్ళు ఎంత చెప్పినా కూడా ఎన్ని కొత్త రూల్స్ పెట్టినా కూడా ఇక హైవేల మీద ఇక రోడ్ల మీద రువ్వుడుతోని ఇక బండ్లు బస్సులు కార్లు ఇక లారీలు నడిపేటోళ్ళు అయితే అస్సలు వింటలేరులా గట్లా హై స్పీడ్ తోని వాహనాలు నడిపి పానాల మీదకి తెచ్చుకుంటుర్రు ఇక అట్లనే వేరేటోళ్ళ పానాలు పోవడానికి కూడా కారణమవుతుర్రు మరి నేను ఈ ముచ్చట ఎందుకు చెప్తానంటే ఓసారి మీరే చూడండి అర్థమవుతుంది అన్ని మీకే ట్రాఫిక్ పోలీస్ అన్నలు ఎన్ని కొత్త కొత్త నిబంధనలు పెట్టినా కూడా ఏం లాభం లేకుండా పోతున్నది ఎందుకంటే ఎవరు పొగటి తీరు మీద వాళ్ళే పోతున్నారు వాళ్ళు స్పీడ్గా పోయి పానాలు తీసుకునేదే కాకుండా వేరేటోళ్ళ పానాలు కూడా తీస్తున్నారు హైవేల మీద పోయేటోళ్ళకి స్పీడ్ లిమిట్లు కూడా పెట్టిర్రు కానీ అవి పాటిస్తారా అసలుకే పాటించరు వాళ్ళ రువ్వడి వాళ్ళదే రోడ్డు మీద ఉన్న లారీలు ఎట్లా నడపాలి జర జాగ్రత్తగా చూసుకుంటే జనాలు వస్తున్నారా పోతున్నారా అని ఒళ్ళు దగ్గర పెట్టుకొని రోడ్డు మీద నడపాలి కదా గట్లా జాగ్రత్తగా నడుపుతూనే చేరుకునే గమ్యాన్ని చేరుకుంటాం లేదనుకో గమ్యం ముచ్చట పక్కకు పెడితే మనం వేరే గమ్యంకు పోతాం అయితే ఈ ముచ్చట ఏంటంటే హన్మకొండ జిల్లాలో ఓవర్ స్పీడ్ తోటి ఒక లారీ అదుపు తప్పి బోల్తా పడ్డది అది బొగ్గు లారీ కమలాపురం మండలం ఉప్పల్ల సిరిమల్ల చేరాలనే ఒక మనిషి ఇంట్లోకి ఈ లోడు మీద ఉన్న బొగ్గు లారీ దూసుకొని పోయింది ఇంకా నయ్యముల్లా ఆ ఇంట్లో ఎవరు లేరు కాబట్టి ఈ ప్రమాదం ఏం జరగలేదు ఎవరైనా ఉంటే ఫుల్ ప్రమాదం అయ్యేది అట్లా ఆ లారీ ఇంట్లోకి ఓవర్తోటే కరెంటు స్తంభాలు ఇరిగి కింద పడ్డాయి ఈ ఒక్కసారే కాదు ఈ ప్రమాదం జరిగింది చాలా సార్లు గిట్లనే జరిగినా కూడా ఎవరు పట్టించుకుంటలేరు లారీ నడిపేటోళ్ళు అయితే వాళ్ళ పోగొట్ట తగ్గించుకుంటలేరు ఎన్నిసార్లు చెప్పినా కూడా వాళ్ళు ఇంటనే లేరంట లారీ తాగిన వీళ్ళు డ్రైవింగ్ చేయడం వల్ల 100-150 స్పీడ్లో రావడం వల్ల ఇక్కడ లారీ బోర్డులో పడ్డది 2 కరెంటు పోల్లు ఇరిగినాయి కరెంట్ అంతా తెల్లందాక అంత ఆగమాగం ఉన్నది ఇక్కడ ఓవర్ స్పీడ్ నడుపుతారు బాగా తాగుతారు తాగి నడపకుండా చర్యలు తీసుకోవాలని కోరుకుంటాను ఇళ్ళకి వస్తానే ఇండ్లు కూలిపోతానే ఇట్లా జరుగుతుంది రోడ్ల కొండి పోతానే ఇళ్ళకి కూలిపోతానే జీవితాలు ఆడవాళ్ళ జీవితాలు నాశనం అవుతానే మొగళ్ళు చచ్చిపోతారు ఆడవాళ్ళు చచ్చిపోతారు ఇళ్ళలో వచ్చి వస్తానే బాగా తాగి 150 ఓవర్ స్పీడ్ నడపడం వల్ల నైట్ 1 గంటకి ఇక్కడ లారీ బోర్డులో పడ్డది మేము పానాలతోనే ఉన్నాం బతికినాం